ও, হ্যালো। হ্যালো। বড় ভাই। ওই। ও দাদা, টেকা 20,000 দেওয়া লাগবো, বুঝছো নি? আরো। কি টেকা 20,000 কি রে? গেছে হাপ্তাত নু 10,000 দিলাম। ওরে, কাইল পাত্তর দিলাইলো না নি? কিওর পাত্তর? ডালাইর নি? ডালাইর পাত্তর তো কিবা। তে কিতা পেটর পাত্তর নি বে? আল্লাহর দোয়াই রে মাই, পেটর পাত্তর তো কি? তে কিতা পাত্তর কস, আমি বুঝছি না মাত। ও যেন হিল, যেন হিল। কিওর দাদারাইবার হিল নি? আমরা নু বে দাদারাই তুই আইলাম। আল্লাহর দোয়াই রে মাই, তোমারে আমি কিতা দি বুঝাইতাম রে, মানু মারা গিয়া আছো না নি? কিতা বেটা বুঝাইয়া কইতে না নি, কিতা তুফান যেন, তুফান মেঘ, হিল যেন যেতা, ও যেন মেঘর লগে হিল দে না নি, আসমান তাই পড়ে না নি? ও হো। ও ওতা রে বা, ও ওতা দিয়া আমরার রাস্তা ঘর দুয়ার সারা মানে তছনছ লাগাইছে মাটির লগে। আর বেবুলর, ও যে আমরার বেবুলর যেন অটো দেখান। আস্তা খানোর মোটামুটি গ্লাস ফাড়িয়া ভিতরে হামাইছে গিয়া, বুঝছো নি? আরে খবর হুনতায় নি, ঘরো হিল এগু থইছি, কতখান জানো নি? আস্তা বুঝ হইছি, দুরুম সান্দি আমার ধারো পড়ছে। ওগু আনি দৌড়াই তুললাম, আরে দেখলাম আমরার ও ফাল্লাত মাপিয়া 203 গ্রাম, 203 গ্রাম, 1.5 কেজি, 1 কেজি, আধা কেজি, ওতা ফাররা দিছে, ও ভাই হুনছি, বুঝছো নি? মানু মারাই আমি যেগু লইছি, আমি যেগু আনছি 203 গ্রাম। অত বড় পাত্তর অই যাইবো নি বেটা, কিতা তুমি তো জানো না নি, ও দেখো, ও তোমার হোয়াটসঅ্যাপে ফটো দিয়া, সারার ফটো দিয়া তোমারে। ও দেখো কিতা হইছে, আর তুমি কিতা ঘুমো আছলায় না কিতা? আমি বেটা ও ঘুম থাকি উঠি, আমি তো ইতা খবর জানিও না রে। দেশ যাইবো কি, তুমি মরা ঘুমাইছো না, মরি গেছলায় না কিতা ঘুমাইয়া? দূর বেটা, দূর, ও দেখি। হ্যাঁ? ও দেখো চাইন, আস্তা ঘর কিতা হইছে? মানু মারাইলিছে, মানু মারাইলিছে, ইতা কিতা অবস্থা?